చూడండి ఫ్రెండ్స్, అటు మొత్తం తెల్లగా వస్తుంది కదా చూడండి ఫ్రెండ్స్. అంతా వర్షం ఎట్లా వస్తుందో చూడండి. సైడ్ ఏమో ఇట్లా డార్క్గా ఉన్నది, ఇటేమో ఫుల్ వైట్గా ఉన్నది. ఆ వైట్గా ఉన్నదంతా వర్షం ఫ్రెండ్స్. ఈ వర్షంలో కూడా మేము ఈ హంటింగ్కి వచ్చాం. చూడండి, హంటింగ్కి వస్తే ఇన్ని బాధలు పడుకుంటైనా మేము ఇప్పుడు వీడియోస్ పెట్టట్లేదు. ఎందుకోసం అంటే దీని గురించే, వర్షం బాగా పడుతున్నాయి కాబట్టి పెట్టట్లేదు. వచ్చేస్తుంది. ఓకే ఫ్రెండ్స్, బాయ్. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇట్లాంటి వీడియోస్ మీకు చాలా చూపిస్తాను.